혹시 입을 벌릴 때 딱 소리가 나거나 아프신가요? 그거 혹시 턱관절 문제일 수 있어요. 방치하면 절대 안 돼요. 일상 속 간단한 습관으로 소중한 턱관절을 지킬 수 있습니다. 첫째, 딱딱하고 질긴 음식 피하기. 부드러운 음식 위주로 드세요. 둘째, 바른 자세 유지하기. 나도 모르게 턱을 괴거나 이를 꽉 무는 습관은 이제 그만. 셋째, 스트레스는 바로바로 풀어주세요. 마음의 평화가 중요해요. 마지막으로 온찜질과 마사지로 뭉친 근육을 부드럽게 풀어주세요. 오늘부터 턱관절 건강 잊지 말고 꼭 챙기세요.